저는 성탄절을 어릴 때부터 이렇게 교회 다니면서 이렇게 절기를 지켰습니다. 生誕、私は幼い頃から教会に通っていたので、常に生誕祭を守っていまし 근데 절기를 지킨 거예요. た。ただ祭り、日を守っていただけです。 주인공을 절기해야 되는데 그 크리스마스라는 그 절기를 지냈기 때문에 그리스를 잘 몰랐어요. 主人公を楽しまなければいけなかったのに、ただクリスマスという日を楽しんでいたため、主人公のことはよく知りませんでした。 여러분 성탄절을 즐기면 안 됩니다. 皆さんもクリスマスを楽しんではいけません。 성탄절 그리스도가 왜 오셨는가를 여러분이 영적인 걸 찾으셔야 돼요. なぜキリストが来られたのか、その霊的な理由を見つけなければいけません。 연곡도 하고 찬양도 하고 뭐 맛있는 것도 많이 먹었지만은 어릴 때부터 그리스도가 들어가야 그 아이가 승리할 수 있는데 그리스도가 없이 자라나면은 그 아이는 일반인 아이들과 비슷해지는 거예요. 劇もしたり、賛美もしたり、美味しいものも食べたり、そう育っていきますが、その中にキリストが入っていかないと、一般の子供たちと同じような子に育つだけです。 그리고 우리 아이들은 그래서요 무조건 뭐 세상 것보다 영적인 것부터 먼저 심어야 돼요. で子供たちには無条件、世のものより霊的なものを先に刻まなければいけません。 좋은 걸 줄 수도 있어요. 세상 걸 가지고 교회 와가지고 좋은 걸 해줄 수 있는데 그거 먹으면 그건 독이에요. もちろん世の良いものを与えることもできますが、それはむしろ毒になります。 이렇게 자라나면 어른 돼가지고 이 아이들이 젊을 때 중직자가 돼가지고 교회를 살리고 세계복음을 해야 되는데 그런 축복을 우리가 받도록 만들어줘야 돼요. 子供たちも育って住職者となり、教会を生かすものにならなければいけないのに、そのような祝福受けられるように育てなければいけません。 왜 예수님이 이 땅에 오셔야만 하는가? なぜイエスがこの世に来られなければいけないのか。 말을 한번 바꿔봅시다. 言い換えてみましょ 왜 오시지 않으면 안 되는가 이 う。 말. なぜ来なければいけないのか。 세상에 무슨 일이 큰 일이 일어났기에 하나님이 인간을 몸을 입고 오시지 않으면 안 될 사건이 일어났냐 그 말이에요. この世に一体どのような神が来られなければいけないような大きな事件が起きたのかです。 세상에 똑똑한 사람도 많고 この世に賢い人もいて、 공부 잘하는 사람, 정치인들, 과학자들, 박사들 꽉 찼는데 이들이 해결할 수 없는 일들이 일어났다 그 말이에요. 力ある者や政治家、お金がある者たくさんいますが、彼らも解決できないことが起きたということです。 그 세상에 그 어떤 인간도 인간의 근본 문제를 해결할 수가 없어요. 그럼 인간은 죽을 수밖에 없어. 世のどんな人であっても人間の根本問題を解決することはできません。 길이 없으니까. 道がありません。 그래서 하나님이 인간이 됐다는 말이 아니에요. 하나님이 인간의 몸을 입고 이 땅에 오셨다 그 말. 神が人間となったのではなく、神が人間の体を着て来られたわけです。 왜 오셨어요? なぜ来られたのでしょうか。 인간이 해결할 수 없는 문제가 사건이 터졌다 그 말이에요. 人間に解決できない事件が起きたからです。 그 문제를 해결하러 오신 것이 크리스마스예요. その問題を解決するために来られた日がクリスマスです。 그래서 하나님을 진정으로 만난 사람들은요. 과거가 변하고요. 삶이 다 변했어요. なので神を誠に出会った人は過去が変わり、暮らしが変わりました。 그지면서 소경인 바디메오가 예수님을 정말로 만나고요. 눈 떴어요. 物乞いであり、盲目であったバルテマイが誠にイエス様に出会うことで目を開きます。 다윗의 자손 예수요 그랬어요. ダビデの子イエスよ。 예수님이 누군지를 거지지만은 정확하게 알아요. 物乞いでありましたが、イエスが誰なのかを正確に知ったわけです。 여러분이 그리스도를 정확하게 아셔야 돼요. 皆さんがキリストを正確に知らなければいけません。 정말로 혈류증 몸에서 피가 빠지는 이 병, 고칠 수가 없는 이 병을 12년 동안 앓았던 혈류증 여인이 믿음으로 예수님의 옷자락만 만져도 내가 낫겠다는 그 믿음 가지고 만졌을 때 그 여인은 치유받았어요. 12年間長血を患っていた女性がイエスの服の裾さえ私が触れるだけでも私の病が治るだろうという信仰で触れたときにその病が治りました。 무식한 베드로, また無知なペテロ、 고기만 잡고 비린내 나는 이 베드로가 예수님을 만났어요. 魚を取っていて魚臭いペテロがイエスに出会います。 나는 죄인입니다. 私は罪人です。 정말 주님을 만나보니까 자기가 어떤 사람인 걸 알게 됐어요. 主に出会ってみたら自分がどのような人なのかを分かったわけです。 나를 따라오더라 그랬어요.
私についてきなさい。 그 무식한 베드로가 주님을 따라갈 때요 사람을 낚는 전도자가 そ 됐어. の無知なペテロであっても主についていくときに人を取る漁師となりました。 영적 문제 때문에 공부는 많이 하고 가진 것 많고 병이 좋은데 자기 영적 문제 해결이 안 되는 이 바울. 持っているものはあって、たくさん学んでいても、霊的問題の解決はなかったこのパウロ。 틀린 복음을 가지고 있어요. 間違った福音を持っています。 하나님하고 정반대 신앙을 가지고 있어요. 神と正反対の信仰を持っていました。 담에서 도상에서 예수님 만났어요. タマスコでイエスに出会います。 예수님을 진짜로 만났어요. イエス様を誠に出会います。 이 사도 바울이요 예수님 만나고요 변화됐습니다. 使徒パウロがイエスに出会って変わりました。 그리고 로마를 향하여 세계복음했어요. ローマに向け世界福音化に用いられます。 나는 교회를 다니고 예수 믿고 구원받았는데 왜 나는 안 됩니까? 이런 분이 많이 계실 겁니다. 私も教会に通ってイエスを信じて救われていますが、なぜ変わらないのでしょうかという人もいるでしょ 왜 나는 안 됩니까? う。なぜ私はダメなのでしょう。 예수 믿고 오랫동안 왔는데 イエスを信じて長い間生きてきたのに、 답은 하나입니다. 答えは一つです。 간단합니다. 簡単です。 임마누엘 그리스도가 안 되면 여러분이 교회 다니도 여러분 문제는 풀리지 않을 イ 겁니다. ンマヌエルのキリストを味わえないと、教会に通っていても問題は続くでしょう。 사단은 그리스도만 두려워하는 거예요. サタンはキリストだけを恐れます。 사단은 임마누엘 예수만 두려워하는 거예요. サタンはインマヌエルというイエスだけを恐れます。 여러분이 아무리 똑똑해도 사단은요 무서워하지 않습니다. いくら皆さんが賢くても、サタンは皆さんを恐れません。 내 문제, 내 가정 문제, 내 인생 문제 왜 안 풀립니까? 私の問題や家庭の問題、なぜうまく解決できないのでしょう。 답은 간단해요. 答えは簡単です。 임마누엘 크리스마스가 안 되는 거예요. インマヌエルというクリスマスの奥義が味わえないのです。 여러분이 이것만 되면은 여러분의 인생 문제는요 해결되어 가는 겁니다. 皆さんがそれさえできれば人生の問題は解決していきます。 크리스마스는 예수님이 오셨기 때문에 크리스마스가 만들어진 게 아니에요. イエス様が来られたからクリスマスが作られたのではありません。 성탄절 크리스마스는 이제 영세 전부터 계속 있었어요. クリスマスは永遠の前からありました。 영세 전부터 항상 크리스마스는요 늘 우리에게 있었던 거예요. ヨヨの前からクリスマスは常にあったわけです。 여러분 영세전의 문제 봅시다. ヨヨの前の問題を見てみましょう。 세상이 만들어지기 전에 この世が作られる前、 세상은 혼도, 공허, 흑암에 세상을 이렇게 아무것도 없었어요. この世は暴漠としていて何もない暗闇の中にありました。 혼돈스러워요. 混沌しています。 그냥 뭐 조화가 뭐 만들어지지 않고 뭐 복잡하고 어지럽다 이 말이에요. 形 세상이 がない、何もない、そのような場所でした。 어두워요. また闇です。 공허한 세상이에요. 何も残らないと 이럴 ころです。 때 사단은 이미 세상에 존재하고 있었어요. すでにその時からサタンは存在していました。 사단이 이미 움직이고 있었다니까요. サタンがすでに働いていたわけです。 영세전에 이미 ヨヨの前から、 세상이 만들어지기 전에 この世界が作られる前から、 사단이 이미 존재하고 있어요. サタンはすでに存在していました。 하나님이 우리 형상대로 우리가 사람을 만들자 그랬어요. 神は人を我々の形として、我々の姿に作ろうという。 우리의 형상대로 사람을 만들자 그래요. 我々の形として作ろう。 하나님이 형상 가진 자, 神の形を持ったものとして、 하나님과 함께하는 존재, 神と共にいる存在として、 하나님께 예배드리는 존재, 神に礼拝ができる存在として、 하나님의 은혜를 받을 존재, 神の恵みを受けられる存在と 하나님 して、 말씀에 순종할 수 있는 존재, 神の御言葉に従順できる存在として、 영적인 존재. それが霊的存在 그 です。 인간을 만들자 그랬어요. そのような人を作ろ 그래서 하나님이 우리 인간을 만드셨어요. う。だから神は人を作られます。 만든 이 인간이요, 하나님 말씀을 불순종한 거예요. この人、人間が神の御言葉に不従順しました。 아담 하와를 사단이요 무너뜨렸어요. アダムとエバをサタンが攻撃します。 하나님을 떠나도록, 神から離れます。 창조의 원리에서 벗어나도록. 創造の原理から離れるように。 창세 전부터 세상이 만들어지기 전부터 사단이 있었고 この世が作られる前からサタンは存在していて、 세상이 만들어질 때 인간은요 세상에서 사단에게 속아 범죄했어요. 世が作られた時、人間はサタンに騙され罪を犯します。 그래서 하나님은 영세 전부터 크리스마스를 이미 준비했어요. だから神は世々の前からクリスマスをすでに準備されていました。 창세기 3장 15절. 創世記3章15節。 여자의 후손이 오셔서 뱀의 머리를 깨뜨릴 것이다. 女の子孫が来られ、サタンの権威を砕くと言われます。 그게 크리스마스예요. それがクリスマスです。
임마누엘이 오셨어요. 사단의 머리를 무너뜨릴 것이다. インマヌエルが来られ、サタンの頭を砕く。 그래서 에베소 1장 3절에 창세전에 하나님이 여러분을 선택했어요. なので、エペソ一章に見ると、世界の元井が据えられる前から皆さんを選んだと書いてあります。 여러분은 실감이 안 나겠죠. 皆さんは実感できないかもしれません。 창세전에 하나님이 여러분을 선택했기 때문에 지금 오늘 이 자리에 앉아 계시는 거예요. 創造の前から皆さんを選ばれたので、今この場に座っている。 하나님이 인간이 범죄할 걸 아시고 창세전에 이미 성탄절을 준비했어요. 人が罪を犯すことをご存知で、神はすでにあらかじめクリスマスを準備されます。 세상 이스라엘 백성이 이걸 못 깨달아요. イスラエルの民はそれを悟れません。 그래서 하나님이 깨달으고 피제사 드리러 가라 그래요. それを悟らすために血の生贄を捧げなさいと言われます。 애굽에서 빠져나오려면은 사단에서 빠져나오면은 단 한 길밖에 없다. 너희들이 못 알아들으니까 피제사 드리러 나가라 그랬어요. エジプトから出てくることができる道は一つしかない。血の生贄を捧げなさいと。 피제사 드리는 게요 크리스마스예요. 血の生贄を捧げることがクリスマスです。 예수 그리스도가 너희들 문제를 해결할 거라 이 말이에요. イエス・キリストがあなた方の問題を解決すると。 예수님께서 유대인들을 보고 아브라함이 나를 보고 구원받았다 그랬어요. イエス様は、アブラハムは私の日を見て救われたと言われました。 아브라함이 예수님보다 2000년 전의 사람이잖아요. アブラハムはイエス様よりも2000年前の存在です。 유대인들이 못 깨닫는 し 거예요. かしユダヤ人たちはそれが理解できな 그래서 いんです。 예수님 보고 네가 몇 살이냐고 그렇게 だ 물어봤죠. からユダヤ人たちはイエスに、あなたは一体何 누가 歳なの 50도 か、 안 됐는데 50にもなってないのに、 아브라함이 2000년 전의 사람인데 어떻게 너를 보고 구원받았냐 이 ア 말. ブラハムは2000年前の人なのになぜあなたを見たというのか。 뭘 못 깨달았어요? 何を悟れていないのでしょう。 그리스도를 못 깨달은 거예요. キリストを悟れていないわけです。 여러분이 예수 그리스도를 알 때 여러분의 과거 문제는 해결받아요. 皆さんがイエス・キリストを知るとき、過去の問題は解決されます。 왜 예수님이 오셔야 됩니까? なぜイエスが来られなければいけないのでしょうか。 인간의 여러분과 제 문제, 인간의 과거 문제를 인간은 해결할 수가 없어요. 人間の過去の問題、人間は解決できません。 우리가 하나님 떠났잖아요. 神から離れました。 죄를 가지고 있잖아요. 罪を持っています。 사단에게 잡혀 있잖아요. サタンに囚われています。 그리고 지옥 가잖아요. だから地獄にまで行き 우상 숭배하고 있잖아요. 偶像崇拝をします。 이 과거 문제를 우리가 해결할 수가 없어요. この過去の問題、人間には解決できません。 성탄절은 뭐냐? クリスマスは何でしょうか。 영세전부터 우리가 가지고 있는 과거 문제를 해결하는 것이 성탄절이에요. 世々の前からの過去の問題を解決する日がクリスマスです。 저는 교회를 오래 다녀도 이런 성탄의 비밀을 몰랐어요. 私は教会に長く通っていても、このようなクリスマスの奥義を知りませんで 아, した。 성탄절에 예수님이 오셨구나. あ、イエス様が来られた日だ。 아니에요. 違います。 예전부터 성탄절을 쭉 있었어요. 以前からクリスマスは流れていました。 그래서 크리스마스는요, 항상 크리스마스라 그 말이에요. だからクリスマスはいつもクリスマスです。 예전에도 있었고, 以前にもあって、 지금도 있을 거고, 今もあり、 미래도 있어야 돼요. これからもあります。 여러분이 예수 믿으면요, 과거 문제 끝나는 거예요. 皆さんがイエスを信じたなら過去の問題は終わります。 과거 문제 잡히지 마세요. 過去の問題にとらわれないでください。 예수 믿으면 현재 문제 끝나요. またイエスを信じれば現在の問題も終わりま 이거 す。 세상 사람 안 보세요. 世の人々を見てください。 우상 섬겨야 되잖아요. 偶像に仕えています。 전봐야 되잖아요. 占いもしています。 미신, 부적 붙여야 되잖아요. お札なども貼っています。 새해 되면 또 절에 가서 뭔가 소나무 사가지고 집에 갖다 걸어놔야 될 거 아니에요. また新年になったらお寺や神社に行って何かを買います。 그거 걸어놓는다 그래서 그게 자기 인생 문제가 재앙 저주가 떠나가는 게 ま 아니에요. た家に何かを飾るからといって自分の人生の呪いや災いが去っていくわけでもないでしょう。 여러분은 정말 예수 믿고요. 너무 감사하고 기뻐하고 너무 하나님 앞에요. 헌신하셔야 돼요. 皆さんは本当にイエスを信じたことによって神に感謝し、喜び、献身しなければいけません。 나에게 하나님이 성탄절날 얼마나 큰 선물을 주시는가를 여러분이 아시면요. 시시한 소리 할 수가 없어요. クリスマスを通して神が私にどれほど大きいものを与えられたのかを知るなら、多くのことを語るはずはありません。 예수님이 안 오셨더라면 지옥 문제 어떻게 해결할 거예요? イエス様が来ていないなら地獄の問題解決できません。 여러분이 예수님 안 오시면 여러분 이 자녀들 지옥 갈 텐데 어떻게 해결할 거냐 이 イ 말. エスが来られなかったなら子供たちは地獄に行くでしょう。 예수님 안 오시면 여러분 원죄 문제 어떻게 해결할 거냐. イエスが来られなかったら人間の現在の問題解決できません。 여러분이 예수님 안 오시면 여러분 지옥 갈 텐데 지옥 갈 어떻게 해결할 수 있냐 이 말이에요. イエスが来なかったら皆さんは地獄に行っていたはずですが、どのように解決できるでしょう。 우상 문제, 미신 문제 그걸 어떻게 해결할 수 있냐 이 말. 偶像や迷信の問題はどのように解決できたでしょうか。 해결할 수가 없어요. 解決できません。
그래서 하나님의 은혜로 여러분은 구원받은 거예요. なので神の恵みによって皆さんは救われました。 은혜. 恵みです。 은혜는 주는 사람이 주권에 따라서 은혜 받고 못 받고 하는 거예요. 恵みというのは与えるものの主権によって受けられるか受けられないか 제가 が決まります。 부자입니다. 例えば私がお 돈이 金を 많아요. お金がたくさんあ 내가 る。 이분에게 내가 돈을 1억을 줬어. この方に1億を与えた。 근데 옆에 사람이 왜 나는 안 줍니까? 라고 말을 해요. しかし隣の人がなぜ私にはくれませんかと言います。 말을 해도 안 줘. 돈 가지고 있는 사람 마음이에요. いくらそのようなことを言っても金を持っている人の 나는 이 사람이 좋아서 이 사람이 준다 이 말이에요. 私はこの人がいいからこの人にはあげるわ 그게 けです。 은혜예요. それが恵みです。 아시겠어요? 은혜? 恵みという 어떤 のは分かり 사람은 ますか？ 받고 어떤 사람은 못 받는 あ 거예요. る人は受けてある人は受けられません。 어떤 사람은 구원받고 영생 얻고 어떤 사람은 영생 얻고 구원도 없는 거예요. ある人は永遠な命を受け救われますが、ある人には救いがありません。 하나님의 은혜로 믿음으로 구원받는 거예요. 神の恵みによって与えられる信仰で救われるので 근데 す。 이 구원이요. 하루만 여러분이 깨닫는다면은 정말로 여러분은 하나님의 사람 될 거예요. この救いを本当に誠に一度だけでも悟るなら神の人になるでしょう。 구원받는데 내가 돈 1원 안 들었다. 안 들었다는 그것만 생각하면 안 돼요. 그게 얼마나 큰 은혜요. 救いに私はお金をかけていない。それだけ考えてはいけません。ものすごい恵みなのです。 천국 가려면 1억 내야 헌금해야 천국 간다. 1억 내야 될 거 아니에요. 例えば、天国に行くために1億が必要だ。必ず出すでしょう。 지옥 안 가려면 地獄に行かないためには。 하나님은 그걸 요구하지 않았어요. 神はそのような要求はされませんでした。 믿음으로 구원시켰어요. 信仰によって救われます。 그러니까 이 구원이 얼마나 크냐 이 こ 말이에요. の救いはものすごく大きなものです。 우리만 은혜 받은 거예요. 私たちだけが受けたものです。 다른 사람은 은혜가 없어요. 他の人にはその恵みがあります。 저 사람들은 왜 구원 안 시켜줍니까? 말할 필요도 없어요. 왜? 주는 사람의 주권이에요. なぜ彼らには恵みがないのでしょうか？それは与えるものの主権です。 예수님이 오시기 전에 있는 사람들은 이스라엘 백성들은 예수님이 오심을 믿고 메시아가 오실 것이다 믿고 구원받은 거예요. イエス様が来られる前は、イエス様が来られるだろうということを信じて救われました。 그래서 줄을 잘 서야 돼요. だから正しい列に立たなければいけません。 성경은 족보를 굉장히 귀하게 여깁니다. 特に聖書は家系の流れをとても重要視し、 구원받을 족보가 있어요. 救われるべき家系があり、流れがあ 그게 り、 은혜예요. それが恵みです。 구원 못 받은 족보가 있어요. また救われることができない家系も流れていま 아니 す。 나는 왜 이 구원받은 족보에 안 들어갔습니까? 그건 우리가 말할 수가 없어요. なぜ私は救いの系図に入っていないのでしょうかとは言えないわけです。 하나님이 이스라엘 땅에 오셔야 돼요. 神がイスラエルの地に来なければいけません。 일본 땅에도 오실 수가 있어요. もちろん日本に来たこともできたでしょう。 예수님이 한국에도 오실 수가 있어요. 韓国に来ることもできたでしょう。 지구를 구원하기 위해서 인간을 구원하기 위해서 하나님이 인간을 몸을 입고 어느 나라에는 오셔야 돼요. この地球、人間を救うためにどこかの国には来られなければいけません。 예수님이 오신 나라가 지구의 가장 중간인 이스라엘이 가장 중앙이에요. 地球の一番真ん中、イスラエルに来られます。 거기에 오셨어요. そこに来られたわけ 그 です。 이스라엘이 은혜를 받은 거예요. だからイスラエルも恵みを受けたわけ 왜 이스라엘을 통해서 사람들 복음을 전해서 예수 믿도록 전도 선교하라고 이스라엘을 선택한 거예요. イスラエルを通して多くの人がまた福音を受けることができるようにイスラエルを選んだわけです。 그래 기독교는 이스라엘 종교가 아니에요. だからキリスト教はイスラエルの宗教でもありません。 지금 유대는 지금 종교지 복음이 아니에요. 今ユダヤ教は宗教であって福音じゃありません。 여러분이 구원받았다는 사실을 알면은요. 정말로 감사해야 될 거예요. 皆さんが救われているという事実を知るなら本当に感謝です。 과거 문제 끝나요. 過去の問題終わります。 그럼 현재 문제지요. なら現在の問題です。 예수님이 성유신 하셔서 이 땅에 오셨어요. イエスは受肉されてこの世に来られました。 하나님이 인간의 몸을 빌려서 오셨다 그 말이에요. 神が人間の体を持って来られたということです。 이사야가 800년 전의 사람인데 예수님 오시기 전에 이사야 7장 14절 여자가 잉태하여 아들을 낳으니 그 이름을 임마누엘이라 그랬어요. イザヤはイエス様が生まれる800年前の預言者ですが、しかし、イザヤ7章14節に、処女から生まれると予言しています。 태어나지도 않으셨는데 生まれてもいないのに、 예언했어요. 予言しています。 창세기 3장 15절 2000년 전에 예언했어요. 創世記3章15節を予言します。 여자의 오순이 이 땅에 오실 것이다. 女の子孫がこの世に来られると。 성탄절은 영세전도 있고요. 지금도 있고 미래도 계속 있는 거예요. クリスマスは世々の前、今もそして永遠にあるものです。 예수님이 탄생을 어디서 할 건가를 이미 기록했어요. またイエス様がどこで生まれるのかもあらかじめ予言されています。 700년 전에 이미.
700年前にです。 미가서 5장 보면요. 예수님이 베들레헴에 탄생하실 거라고 기록했어요. ミカ5章2節に見ると、イエス様がベツレヘムで生まれると予言されています。 여러분이 성경을 정말로 잘 아는 사람은요. 성경을 읽을수록 놀라는 거예요. 本当に聖書を知る人は読めば読むほど驚くでしょう。 아니 예수님이 오시기 전인데도 イエス様が来られる前から、 어디서 올 것인가? どこから来られるのか、 누구에게서 태어날 것인가? 誰を通して生まれるのか、 어디서 자라날 ど 것인가? こで育たれるのか、 어떻게 사실 것인가? どのように生きていくのか、 어떻게 죽을 것인가? どのように死なれるのか、 이미 기록이 다 돼 있어요. すべて昔から記録されていました。 여러분 성경은 혼자서 기록한 게 아니에요. 聖書はまた一人で記録したものではありません。 40여 명이요 1500년 동안 그 기간에 성경을 기록한 거예요. 40何人か、数人かによって、1500年に至る中、書かれたものです。 예수님이 오시기 전에도 이미 성경은요 그리스도를 말씀하고 있는 イ 거예요. エス様が来られる前から聖書はすでにキリストを語ってい 그 ます。 성경을 아는 사람은요 놀라운 거예요. 이 성경책이 だから聖書を本当に知る者は驚くべき本であるわけです。 사람이 적을 수 기록할 수가 없는 거예요. 人が記録したものでもあります。 구약은 메시아 그리스도가 오실 것이다. 旧約はこれからキリストが来られる。 그리스도 오심을 믿는 사람은 구원받은 そ 거예요. の来られるキリストを信じる者は救われます。 이제 예수님이 오셨다. またキリストが来られた。 오신 예수님을 믿을 때 구원받는 거예요. 来られたキリストを信じるときに救われます。 그 하나님 은혜예요. それが神の恵みです。 여러분이 오신 예수님을 믿을 때 과거 문제, 현재 문제 해결받고요. 현재 문제 해결받는 거예요. 来られたイエス様を信じるときに過去の問題解決され、現在の問題も解決されます。 어떻게 태어납니까? どのように生まれますか？ 성령으로. 聖霊によって。 아니 어떻게 처녀의 몸에서 태어나냐? 그건 하나님을 몰라서 그래요. どのようにして処女が身ごもるのか、それは神を知らないから。 하나님은 해와 달, 별, 세상을 다 창조했어요. 神は太陽、月、星を作られた方です。 처녀의 몸에 성령으로 잉태하는 건 아무것도 아니고 하나님이시니까 하시는 処 거예요. 女の体にから生まれるということは、神にとっては何でもないことで 왜 す。 처녀의 몸으로 오셔야 돼요? なぜ処女によって来るのでしょうか？ 구세주는 죄가 없어야 돼요. 救い主には罪があってはいけません。 여러분과 저는 다 죄를 가지고 태어나요. 皆さん、私たちは罪を持っています。 우리는 여자의 후손이 아니에요. 私たちは女の子孫ではありません。 우리는 남자의 후손이에요. 私たちは男の子孫です。 엄마와 아빠가 결혼해서 우리가 태어난 거예요. 男と女が結婚したことによって生まれました。 예수님은 여자의 후손이에요. しかしイエスは女の子孫です。 성령으로 처녀에게 죄 없이 태어나야 돼요. 聖霊によって処女を通して生まれたわけです。 그래서 성령으로 예수님이 탄생하신 거예요. 聖霊によってイエス様が誕生されます。 마리아에게. マリアによって。 이 마리아도 천주교가 마리아를 너무나 이렇게 우상숭배하잖아요. カトリックはマリアを偶像のように崇拝しています。 내일 예배 때 좀 말씀드리겠지만은 明日の礼拝の時にも言いますが、 정말로 여러분 딴 거 섬기면 안 돼요. 皆さんは本当に違うものに仕えてはいけません。 그리스도만 섬겨야 돼요. キリストだけに仕えなければいけません。 그리스도만이 우리 구세주예요. キリストだけが救い主です。 교회에서 딴 거 많이 할 필요 없어요. 教会で他のことをたくさんする必要もあり、 예수만 여러분을 소유하면 그 안에 모든 게 다 있어요. イエスだけを所有するならその中に全てがあります。 사람 신경 쓸 거 없어요. 人を気にする必要もあります。 교회는 많은 사람들이 옵니다. 教会にはいろんな人が来ます。 앞으로 더 올 수 있을 거예요. これからもっと来るでしょ 아마 또 와야 되겠지요. う。またもっと来なければいけないでしょう。 사람에게 상처받을 필요 없어요. 人に傷つく必要もありません。 여러분이 그리스도 안다면은 皆さんがキリストを知っているなら、 나에게 상처 주는 사람에게 여러분이 크리스마스가 돼야 돼요. 私に傷を与える者にもクリスマスにならなければいけません。 크리스마스가 된다면은 내가 성탄절이 된다면은 私がクリスマスになるなら、 우리는 사람을 살리게 되는 거예요. 人を生かすことができるようになります。 그러니까 임마누엘이 안 되고 항상 성탄절이 안 되면요 교회는 상처받아요. だからインマヌエルが成り立たず、いつもクリスマスを味わえない人は、教会に来ても傷つきます。 내가 얼마나 큰 은혜를 받았는데 私がどれほど大きな恵みを受けている、 내가 얼마나 큰 은혜 속에서 하나님 살아오게 하셨는데 どれほど大きな恵みの中で生きて来ることができるようにされたのに、 그리스도보다 큰 게 없어요. キリストより大きいものはありません。 돈도 お金も、 명예도 名誉も、 권세도 権威も、 세상 어느 것도 この世どんなものであっても、 그리스도보다 가치 있는 게 없어요. キリストより価値あるものはありません。 그 교회 와서 속으면 안 돼요. 教会に来て騙されてはいけません。 여러분이 임마누엘 크리스마스가 된다면요. 여러분이 이 땅에서요. 성공할 수밖에 없어요. 皆さんがインマヌエルのクリスマスを味わえるなら成功するしかありません。 말씀이 육신이 되었죠. 御言葉が肉となられました。 세상 오시기 위해 인간의 몸을 빌려서 오신 거예요. この世に来られるために人となって来られたわけです。
인간이지만은 하나님이시라 이 말이에요. 人でありながら神であります。 왜 인간을 몸을 입고 오셔야 돼요? なぜ人の体で来られたのでしょうか。 인간이 죄를 지었으니까. 人間が罪を犯したから。 인간이 죄를 지었으니까 인간을 대신해서 십자가에 달려 인간의 죄 문제를 해결해 주셔야 되니까. その人間の代わりに人間の罪の問題を解決しなければいけないのです。 죄의 삭선 사망이니까 罪の報いは死であると書いてある。 인간은 죽어야 돼요. 人は死ななければいけない。 멸망받아야 돼요. 滅ぼされなければいけません。 그런 하나님은 심판의 하나님이지만 사랑의 하나님이에요. しかし裁きの神でありながら愛の神です。 우리를 인간을 사랑해요. 人を愛されたと言われます。 그래서 하나님이 인간을 몸을 입고 오셔서 여러분과 죄를 대신해서요 십자가에 죽으시기 위해서 인간의 몸을 빌려서 오셔야 된다. なので私たちの代わりに十字架で死なれるために人の体として来られなければいけないのです。 그분이 하나님이시고 예수 그리스도예요. その方が神であり、またイエス・キリストです。 빛으로 오셨다 그랬어요. 光として来られました。 이 빛은 구원을 주는 빛이에요. この光は救いを与える光、 생명을 주는 빛이에요. 命を与える光です。 예수 믿어 사는 거예요. イエスを信じてこそ生きることができます。 여러분이 좀 큰 믿음을 갖기를 바랍니다. 皆さんが大きな信仰を持つことを願います。 여러분 개인의 그리스도가 되면 여러분 절대 기도 응답과 말씀 응답 없어요. 個人のキリストで終わってしまうと、絶対祈りの答えはありません。 여러분이 그리스도는 세계의 그리스도가 돼야 돼요. キリストは全世界に向けたキリストにならなければいけ 여러분의 ない。 믿음은 세계적인 믿음이 돼야 돼요. 皆さんの信仰は世界的な信仰にならなければ 여러분의 いけない。 믿음은요 세상을 구원할 수 있는 믿음이 돼야 돼요. 皆さんの信仰は世を救うことができる信仰にならなければいけません。 부탁합니다. お願いします。 나만 아는 예수가 되면 안 돼요. 私だけを知るイエスになってはいけません。 하나님이 세상을 이처럼 사랑하사 독생자를 주었어요. 神はこの世を愛され、一人子を与えられた。 나의 예수가 아니에요. 私のイエスではありません。 우리의 예수예요. 私たちのイエス。 세계 모든 2, 3, 7, 5천 종족이 믿어야 할 예수 그리스도예요. 2、3、7カ国、5000種族が信じなければいけないイエスです。 왜 이스라엘이 노예 포로 속국 2000 동안 저주받았어요? なぜイスラエルが2000年間奴隷や捕虜になっていたのでしょうか。 왜 하나님께 선택받은 민족이 왜 저주를 받았어요? 神に選ばれた民族がなぜ呪いの中にいたのでしょうか。 자기들 하나님이라. 自分たちだけの神だと思っています。 그리스도 몰라요. キリストを知りません。 하나님이 지금 자기들을 선택하는 세계복음화 하라고 선택했는데 自分たちを選ばれた理由は世界福音家なのに、 자기들은 선민이에요. 自分たちが先民だと思ってい 다른 ます。 사람들 이방인이에요. 他の人は違法人だ。 구원시킬 필요가 없다는 거예요. 救いを与える理由がないという。 그래서 저주받는 거예요. だから呪われるのです。 여러분 기도 응답 받고 여러분이 하나님 축복 받는 거는 어려운 게 아니에요. 皆さんが祈りの答えを受け、神の祝福を受けることは難しくありませ 복음은 ん。 일부의 굿뉴스라 그랬죠. 福音はグッドニュースだと言いました。 이 뉴스를 세상 사람들이 들어야 돼요. このニュースが多くの人を聞かなければいけませ 이 ん。 일본 사람들이 그 뉴스를 들어야 돼요. 日本の人々がこのグッドニュースを聞かなければいけ 어떻게 ません。 됐습니까? どのように聞きますか。 여러분이 방송국이에요. 皆さんがその放送局です。 여러분이 기독교 방송국이라니까요. 皆さんがこのキリストの放送局です。 여러분이 방송해야 이 사람들이 듣는 거예요. 皆さんがそれを伝えてこそ、この人たちが聞くことができます。 내가 방송을 안 하고 내가 멈춰 있으면 이 사람들이 방송을 복음을 들을 수가 없어요. 私が伝えなければ彼らはそれを聞くことができません。 입 다물고 있으면요, 여러분 망하는 거예요. 口を閉ざしているなら滅びるだけです。 왜 나는 안 됩니까? なぜ私はダメなの 안 でしょ 되는 う。 이유가 있어요. ダメになる理由があります。 복음은요, 내 손에 있어요. 바깥으로 나가는 거예요. 福音は私から外に出ていくものです。 교회에서 나가야 되는 거예요. 教会から出ていくものです。 세상 현재 문제에 시달리고 있잖아요. 今、この問題、世の問題に苦しんでいま 보세요. す。 이럴 되면 온 전신에 귀신 찾아가요. 1月1日になると、すべての人が悪霊のもとに行くでしょう。 돈 주가지고요, 귀신 부족 사가지고 오잖아요. お金まで払って、お札まで買ってきます。 온 전신에 일본 땅이요, 우상 성교로 찾아다니는 日 거예요. 本全地偶像崇拝に向かっていきます。 누구 책임입니까? 誰の責任でしょうか。 예수 믿는 사람 책임이에요. イエスを信じる者の責任。 불교 책임 아닙니다. 仏教の責任ではありません。 진자 책임 아니에요. 神社の責任でもあ 남이 ります。 호랑개교 책임 아닙니다. 創価学会の責任でもあります。 예수 믿는 우리들의 책임이에요. イエスを信じている私たちの責任です。 그래서 전도가 안 되는 겁니다. だから伝道がうまくいかないんです。 여러분이 천국의 방송국이 되기를 바랍니다. 皆さんが天国の放送局となることを願います。 이제 예수님께서 여러분 속에 계시잖아요. イエス様が皆さんの中におられます。 여러분이 선전꾼이에요. 皆さんが宣伝するものです。 성탄절날 하나님의 메시지가 뭡니까?
クリスマスの日、神のメッセージは何でしょうか？ 너희들이 성탄절 임마누엘 크리스마스를 만들어라는 거예요. あなた方がそのクリスマスを伝えなさいということです。 너희들을 만나는 사람이 너희들이 복음을 전해주라는 あ 거예요. なた方が出会う人々に福音を伝えなさいということで 그래서 す。 여러분이 작은 예수예요. だから皆さんが小さなイエスです。 그래서 성탄절은 내게 임한 성탄절이 돼야 돼. なのでクリスマスは私に望まれたクリスマスにならなければ 동경 いけません。 임마누엘 성탄절 되면 안 돼요. 東京インマヌエル教会のクリスマスになってはいけません。 오늘 예배보는 여러분 한 사람 한 사람에게 임한 크리스마스가 今日 돼요. 皆さん一人一人に望まれるクリスマスにならなければいけません。 나의 크리스마스. 私のクリスマス。 내게 돼야 돼요. 크리스마스는 クリスマスは私のものにならなければいけません。 구원은 개인적이에요. 救いは個人的なものです。 아버지 엄마가 예수 믿는다고 내가 천국 가는 게 아닙니다. 다 개인적이에요. 배치배치예요. 両親が信じているからといって子供が天国に行くのではありません。 엄마가 아버지는 천국 가서 자식들은 지옥 가는 거예요. 両親が天国行っても子供は地獄に行くことがあります。 나의 그리스도가 돼야 돼. 私のキリストにならなければいけません。 동경 임마누엘 교회 그리스도 되면 안 돼요. 東京インマヌエル教会だけのキリストになってはいけ 이 ません。 그리스도 237을 향하여 5천 종족을 일본을 해서 나가야 되는 거예요. このキリストが日本、そして237カ国に向けて出ていかなければい 그게 けません。 여러분의 미션입니다. それが皆さんのミッションです。 아니 예수 믿고 교회와 나와서 내가 뭘 해야 됩니까? 이미 답은 나왔어요. イエスを信じて私は何をすべきですか？すでに答えが出ていま 돈 す。 벌어서 뭐 해야 됩니까? 稼いで何をすべきですか？ 출세해서 뭐 해야 됩니까? 出世して何をすべ 왜 きですか？ 결혼해야 됩니까? なぜ結婚しますか？ 왜 아이들을 키워야 な 됩니까? ぜ子供たちを育てますか？ 이미 답은 나와 있어요. すでに答えは出ています。 만민에게 가라 그랬잖아요. あらゆる民に生きなさいと言われました。 여러분이 오늘의 나의 크리스마스가 된다면 여러분은 과거, 현재 문제, 미래 문제 이미 다 끝내놓고 사는 거예요. クリスマスが私のクリスマスになるなら、皆さんは過去、現在、未来のすべての問題を終えてから生きているわけです。 주는 그리스도시요 베드로가 고백했죠. 하나님의 아들이십니다. ペテロは主は生ける神の御子キリストですと告白しました。 주님이 뭐라겠죠? 主が何と言われます 이 か？ 반석 위에 あなたの岩の上に、 네가 고백한 그리스도가 반석이에요. その告白が岩だと言います。 재앙저주 해결하신 그리스도, 呪い災いを解決されたキリスト。 사단 문제 해결하신 그리스도, サタンの問題を解決されたキ 지옥 リスト。 문제 해결하신 그리스도. 地獄の問題を解決されたキリ 네 スト。 그 반석 위에 その岩の上に、 내가 교회를 세우겠다. 私が教会を建てると言われます。 음부의 권세가 너를 이기지 못한다 그랬어요. 黄泉の門もそれには打ち勝てない。 사단이 여러분을 이길 수가 없다 그 말이에요. サタンが皆さんに勝てないということです。 나의 그리스도가 돼야 돼요. 私のキリストにならなければいけません。 나의 성탄절 크리스마스가 돼야 돼요. 私のクリスマスにならなければいけません。 음부의 권세가 나를 못 이긴다 이 말이에요. 黄泉の門もそれには打ち勝てない。 여러분의 가정의 허감이 여러분의 가정을 이길 수가 없다 이 말이에요. 暗闇の勢力が皆さんの家庭に打ち勝てない。 너를 반석 위에 내가 세우고 음부의 권세를 이기지 못 네게 천국 열쇠 주겠다 그랬어요. 天の御国の鍵を与えると言われます。 기도 응답 주시겠다 그랬어요. 祈りの答えの約束です。 현재 문제 해결받아야 돼요. 現在の問題解決されなければいけません。 왜 나는 이렇게 고통과 어려움 속에 삽니까? なぜ私はこんな苦しみの中で生きているのでしょうか？ 오늘의 임마누엘 그리스도가 돼야 돼요. 今日のインマヌエルにならなければいけません。 자꾸 딴 걸 찾으면 안 된다 그 말이에요. 違うものを続けて探していってはいけないのです。 예수 안에 다 있는 거예요. イエスの中に全てがあ 나의 る。 오늘 현재 문제 예수님 안에 있어요. 私の今日の現実の問題もイエスの中にあります。 과거 끝냈어요. 過去も終わりました。 오늘 현재 다 끝냈다 그랬잖아요. 今日現在も全て完了しています。 주님께서 主が言わ 나 れ 다 ました。 끝냈어. 完了した。 성탄절은 다 끝난 거야. クリスマスは全てが完了しました。 임마누엘 크리스마스라 이 말이에요. インマヌエルのクリスマスです。 다 모든 문제 끝내놓고 내 속에 와 계시는 거예요. 全ての問題を解決されて今、共におられます。 그래서 여러분 문제 오면은 나는 문제 없다고 그래야 돼요. だから問題が来たとき、問題ないと言わなければいけません。 아니 왜 나에게 문제가 있습니까? 문제 없어요. いや、私なぜ問題があるんでしょうか？問題はありません。 그래 영적 문제 끝나는 거예요. そうしてこそ霊的問題が終わるのです。 내 인생을 왜 이랬습니까? 왜 고생과 이렇게 비참합니까? 임마누엘이 안 되니까 그렇게 사는 거예요. 私の問題はなぜこんなに、人生はこんなに悲惨なのでしょうか？インマヌエルが成り立っていないからです。 텔레비를 보니까요. 여자가 신부 앞에서 고해 성사를 해요. テレビを見たら、ある女性がカトリックの神父の前で自分の罪を告 이 白します。 여자가 신부에게 나는 죄를 많이 지었습니다. 神父に向かって私はこういう罪を犯しました。 괴롭습니다. 辛いです。 고통스럽습니다. 苦しいです。 그러니까 신부가 뭐라고 했는 줄 아세요? 神父が何と言ったでしょうか？
당신 안에 지옥이 있습니다. 그랬어요. あなたの中に地獄がありますと言います。 이거 보통 말이 아니에요, 이게. 本当に驚くべき言葉です。 불신자들은요, 싹 진짜 그 꼽히는 말이에요. 不信者たちには本当に胸に刺さるような言葉です。 당신이 지옥을 만들 수 있고 당신이 천국을 만들 수 있다 그 말이거든요. あなたが地獄を作ることもできれば、あなたが天国を作ることもできるということ 당신이 で 지금 す。 지옥을 당신이 만들고 있다 그 말이에요. あなたの地獄をあなたが作っていると言います。 그럼 천국으로 만들어 그 말 아니에요. それを天国に作り変えるということです。 누구의 힘으로? 誰の力ででしょう。 당신 힘으로. あなたの力で 이게 です。 창세기 3장이에요. それが創世記3章です。 너의 힘으로 뭐든지 할 수 있다는 거예요. あなたの力で何でもできるということです。 교인들은요, 불신자들은요, 복음을 모르니까 이 말을 들을 때, 정말 내가 중요하구나. 不信者たちは福音を知らないので、私が重要なんだ。 내가 하나님도 될 수 있고, 私が神にもなれて、 내가 사단도 될 수 있고, 私がサタンにもなれる。 내가 중요하구나. 私が重要なんだ。 그리스도가 필요 없는 거예요. キリストが必要ないのです。 이게 종교예요. それが宗教です。 여러분의 고통을 주님이 해결했어요. 皆さんの苦しみを主が解決なさいました。 내가 해결할 거 하나도 없어요. 私が解決するものは一つもありません。 여러분이 왜 지옥입니까? 복음을 모르면 내가 지옥 될 수밖에 없어요. 私が福音を知らなければ地獄になるしかありません。 다 끝냈는데, すべて終わっているのに、 모든 문제 주님이 해결했는데 すべての問題を完了した 해결 안 됐다고 생각하니 임마누엘이 안 되니까 내가 고통스러운 거예요. インマヌエルを味わえないので苦しいだけです。 여러분이 뭘 해결할 건 하나도 없어요. 皆さんが何かを解決するのはありません。 그리스도가 모든 문제 해결했어요. キリストがすべての問題を解決されました。 교회는요, 치유받는 곳이에요. 教会は癒される場所です。 새로운 말 들을 필요가 없어요. 新しい何かを聞く必要があります。 주님이 여러분의 과거 문제, 지금 현재 문제, 미래 문제 다 끝내고 여러분을 불리신 거예요. 主は過去、現在、未来すべての問題を解決して皆さんを呼ばれました。 하나님의 뜻이 뭡니까? 神の御心とは何でしょう 그래서 항상 기뻐하라 그랬어요. だからいつも喜びなさいと言われます。 항상 기뻐하라. いつも喜びなさい。 임마누엘 항상 임마누엘 되는 치유받은 사람들은 항상 기뻐할 수밖에 없어요. いつもインマヌエルを味わうことができる人はいつも喜ぶしかありません。 쉬지 말고 기도하라. 絶えず祈りなさい。 범사에 감사하라. すべてのことに感謝しなさい。 하나님이 우리에게 향하신 뜻이라 그랬어요. 神が私たちに向けた心だと言われます。 여러분 성탄절 크리스마스는요 모든 문제 끝낸 거예요. クリスマスはすべての問題が終わった日です。 교인들은 살면 안 돼. 信徒たちは暮らしでダメになります。 1년에 한 번 즐기는 성탄절이 아니에요. 1年に一度楽しむクリスマスではありません。 임마누엘 365일 임마누엘이에요. 365日インマヌエルを味わう日です。 어떻게 보면 성탄절은 항상 성탄절이에요. なのでクリスマスはいつもクリスマスです。 하나님이 내 속에 계시니까. 神が私の中におられるので、 영접하는 자, 그 이름을 믿는 자는 하나님의 자녀가 되는 권세를 주셨다 그랬어요. 受け入れる者、その名を信じる者たちには神の子になる特権を与えました。 너희가 하나님의 성전인 것과 하나님의 성령이 너희 속에 거하시는 줄 알지 못하느냐 あ 그랬어요. なた方が神の宮であり、神の霊があなた方のうちに宿られているのを知らないのです。 하나님은 내 속에서 한 번도 나를 떠난 적이 없어요. 神は一度も私から離れたことがありません。 한 번도 주님은 내 속에서 밖으로 나가신 적이 없어요. 一度も主は私の中から出て行ったこともありません。 늘 내 속에 함께 계시는 거예요. いつも私の中に共におられます。 임마누엘이 돼야 현재 문제 해결받는 거예요. インマヌエルを味わってこそ現在の問題を解決されるのです。 이해가 되십니까? 理解できますか？ 왜 현재 문제에 속고 있냐 이 말이에요. なぜ現在の問題に騙されているの 아니 ですか？ 부부하고 남편하고 성질이 안 맞다 틀린 소리예요. 夫婦同士性格が合わないから違います。 둘이 맞으면 어떻게 돼? 틀리는 게 정상이지. 違うのが正常です。 부부는 성격이 맞으면 안 돼. 夫婦は性格があってはいけません。 맞으면 둘이 다 죽어. 사드락 뭐야. 부부 둘이 죽은 거 뭐야? 헌금 안 내가 죽은 거. 아나니와 사피라. 夫婦 둘이가 は 맞았기 때문에 둘이 죽은 거예요. お互い考えが合ってしまうと、アナニア、サッピラのように死んでしまいます。 둘이가 안 맞는 게 정상이에요. お互い合わないのが正常です。 교인들이 다 한만 맞으면 성격은 맞아봐요. 이 골치 아픈 거예요. 教会のすべての人が性格がぴったり合っていたら、 다 하나님 다르게 만드신 거예요. よりおかしくなるのでみんな違う形に 성격이 作ら 안 れま 맞은 し 게 た。 아니에요. 性格が合わないのではあり 성격은 ません。 틀려 정상이에요. 性格は違っているのが正常です。 임마누엘이 안 됐어요. インマヌエルが成り立っていないからです。 당신 문제, 과거 문제 주님이 해결했어요. あなたの過去の問題解決しました。 남편이 아내를 볼 때 旦那が
妻を見るとき、 아내가 남편을 볼 때 妻が旦那を見るとき、 영적 문제 있을 거 아니에요. 霊的問題も見えるはずです。 살다 보면 얼마나 많이 튀어나와요. 生きていく中、いろんなものが出てきます。 몰랐던 게 막 쏟아진다고. 知らなかった部分も現れてきます。 성격이 안 맞는다고요? 性格が合わないんでしょうか？ 아니요. 違います。 예수님 우리의 성격을 해결하기 위해서 십자가에 돌아가신 게 아니에요. イエス様は私たちの性格を直すために十字架にかけられた 나의 のではありま 성격은 せん。 창세기 3장에서 나온 거예요. 사단이 준 거예요. 私の性格は創世記3章から出てきているものです。 살 때 문제 오면요. 예수님이 끝냈다고 해야 사단은 도망가는 거예요. 問題の前でもう終わったとしてこそ、サタンは逃げていきます。 그때 허감은 무너지는 거예요. その時暗闇が打ち砕かれ、 네 책임, 내 책임, 네가 잘했다, 내가 잘했다. 백날 인간 문제 가지고 싸우는 거예요. あなたが責任、私の責任、その人間の問題でずっと争っているだけです。 종교요. 복음은 끝난 거예요. それが宗教であって福音は終わっている。 새로운 피조물이라 그랬어요. 新しいものだと言われ 새로 ました。 태어났어요. 新しく生まれたわけ。 새로 태어나는 생각, 각인, 뿌리, 체질 가지고 살아야 될 거 아니에요. 新しく生まれ変わった刻印で体質を持って生きていかなければいけない。 왜 옛날에 사단이 준 그 창세기 3장 11장 가지고 살아나요? なぜサタンの創世記3611章を持って生きていくのでしょうか？ 있다 없다, 돈이 있다 없다. お金があるない。 네가 내한테 마음이 든다 안 든다. 私の心に合う合わない。 그거 버리세요. それを捨ててください。 여러분이 임만을 한 분 가지고요 영원히 행복하게 살 수 있어요. 皆様、インマヌエル一つで永遠に幸せに暮らすことができます。 인간에게 위로 받으려 그래요. 人に慰めを受けようとしたり、 안 받아도 괜찮아요. 慰めを受けなくても大丈夫です。 임마누엘 자체가요 힘이고 능력이에요. インマヌエルそのものが力であり能力です。 그래서 갈라디아 2장 10절 나는 죽고 그리스도께서 내 안에 사신다. 이게 크리스마스예요. ガラディア2章20節のように、私が死んで、キリストが私の中に生きる。それがクリスマスです。 크리스마스가 뭡니까? クリスマスとは、 나는 죽은 거예요. 私が死んだわけです。 주님이 내 문제 해결하러 오신 거예요. 主が私の問題を解決しに来てくれ 나는 ました。 죽고 이제 내 속에 그리스도가 사시는 거예요. 私は死んで私の中にキリストが生きています。 갈라디아 2장 20절이 성탄절이에요. ガラティア2章20節がクリスマスです。 여러분 속에 예수님이 살아나셔야 될 거 아니에요. 皆さんの中でキリストが生きていかなければいけません。 이전 것은 지나갔으니 보라 새 것이 되었다. 以前のものは過ぎ去った身を新しくなりました。 새 것이 되었다는 말을 잘 이해하셔야 돼요. 新しくなったということを正しく理解しなければいけません。 새 것이 되니까 화도 안 내고 新しくなったから 욕도 안 하고 怒らなかったり、 성질도 안 내고 性格も良くなった 그런 り、 말이 아니에요. そういう話ではありません。 예수 믿어 성질 내는 놈 막 욕 잘하는 놈 많아. イエスを信じていても性格悪い人もいます。 이상한 짓 하는 놈 많아. 変な人もいます。 새로운 피조물이라는 것은 내가 새로운 생명을 얻었다는 거예요. 新しくなったものとは新しい命を得たということ 하나님 です。 자녀가 되었다는 말이에요. 神の子供になったということです。 믿음 가진 새 사람이 되었다는 信 말이에요. 仰を持った新しいものになったという 윤리 도덕으로 보면 안 되는 거예요. 倫理道徳を見てはいけない。 영적 문제가 끝났다는 거예요. 霊的問題が終わったということです。 그래서 교회에서요 사람을 보고 판단하면 안 돼요. なので、教会で人を見て判断してはいけません。 그 사람도 예수님이 그 사람을 위해서 십자가에 달려 피 흘려 돌아가셨어요. イエス様がその人のためにも十字架で死なれたわけです。 영적 문제 있어도 霊的問題があっても、 나보다 좀 이상해도 私より変な人であっても、 주님이 그 사람을 구원했어요. 主はその人を救われました。 영혼을 봐야 돼요. その魂を見なければいけません。 육신을 보면 안 되는 거예요. 肉を見てはいけ 그 ません。 사단의 교회를 어지럽을 때 육신을 보게 만드는 거예요. サタンは混乱を与えるときに肉を見るようにさせま 우리는 す。 복음을 봐야 돼요. 私たちは福音で見なければいけません。 복음은 살리는 거예요. 福音は生かすことであります。 이런 교회가 돼야 힘을 합쳐서 세계복음하는 거예요. そのような教会になってこそ力を合わせて世界福音化をするわけです。 후대에 전해줄 크리스마스. 後代に伝わるクリスマス。 여러분 그리스도가 후대에게 전달돼야 돼요. クリスマスが後代に伝わらなければいけません。 예수가 전달돼야 돼요. イエスが伝わらなければいけません。 예수님께서 유대인 보고요. 네 자녀를 위해서 울으라 그랬어요. イエス様はユダヤ人たちに自分の子供たちのために泣きなさいと言われました。 앞으로 자녀들 여러분의 후대들이 어떻게 환경에서 사는 줄 아십니까? 皆さんの子供たちのがこれからどのような環境で生きていくでしょうか。 아무리 공부 잘해도 いくら勉強ができても、 아무리 대학을 하버드 대학 동경대학 나와도 いくらハーバード大学や東京大 아무리 学を出て 똑똑해도 いくら賢くても、 세상은 점점 어두워져요. この世はどんどん暗くなっていきます。 세상은 점점 악해져 가게 돼 있어요. どんどん悪になっていきます。 학식 가지고 사단을 못 이겨요. 学力ではサタンに勝てません。 돈 가지고 내 영적 문제 치유할 수 お 없어요. 金で霊的問題癒せません。
다 중독됩니다. みんな中毒に溺れます。 그리스도 없으면 キリストがなけ 돈의 れば 중독, お金に中毒、 마약의 중독, 술의 중독, 다 중독되는 거예요. 麻薬やアルコールやみんな何かに中毒します。 성공할수록 중독됩니다. 成功すればするほどそうなります。 왜 탤런트들이 마약을 해야 됩니까? なぜ芸能人たちは麻薬をするのですか？ 왜 연예인들이 마약을 해요? なぜ芸能人たちが薬を飲むのですか？ 한계를 뛰어넘으려 그러면요, 마약을 해야 돼요. 限界を乗り越えるためには必要なのでしょう。 자기가 가지고 있는 이상 뭔가 나와야 돼요. 自分が持っているもの以上に何かを出さなければいけ 왜 ない。 올림픽 선수들이 마약을 합니까? なぜ運動選手たちが薬をするのですか？ 자기 힘을 뛰어넘을 수 있는 뭔가 있어야 되는 거예요. 自分の力を超える何かが必要だか 그래야 らです。 마약을 하고 약을 먹는 거예요. だから薬を飲みます。 세상은 점점 어두워져요. この世はどんどん暗くなっていきます。 이 아이들 세상. これから子供たちの時代がそうです。 거의 앞으로요, 학교 애들 마약할 겁니다. ほとんどの学校の学生たちが麻薬をするでしょう。 그게 흐름이에요. それが流れです。 그게 세상의 흐름이에요. それが世の流れです。 우리는 영적인 흐름을 키워야 돼요. 私たちは霊的な流れを作らなければ、 아이들이 그 속에서 살아남을 수 있도록. 子供たちがそこで生き延びることができるように。 그래서 주님이 네 어린 양을 먹이라 그랬어요. だから主は私の子羊を飼いなさい。 네 어린 양을 먹이라. 私の子羊を飼いなさい。 치유해라 이 말이에요. 癒しなさい。 스미스로 키워라 이 말이에요. サミットとして立てなさい。 지금 이 아이들이 메시지는 듣고 있어도요. 아직은 복음을 잘 몰라요. 子供たちがメッセージを聞いていても、まだ福音を正しくは知りません。 예수 그리스도 많이 듣고 있지만요. 학교 가면요. 학교 형편대로 따라갑니다. イエス・キリストをたくさん聞いていても、学校に行くとその流れについていくでしょう。 아직 그리스도가 약해요. まだキリストは弱いです。 이 아이들을요. 그리스도로 반석으로 딱 세워주는 게 우리 교회 책임이에요. キリストが岩となるように、その上に立たせるのが私たちの責任です。 어떤 세상에서 어떤 문제가 들어와도 흔들리지 않을 정도로 만들어줘야 돼. この世でどんな問題が起きても揺れ動かないくらいにしなければいけません。 흔들리면 안 돼. 揺れ動いてはいけま 이 せん。 사람 말 따라가고 この人の話につ 저 いてい 사람 っ 말 たり、 따라가고 あの人の話についていったり、 이 애들은 성공 못해요. そうなると成功はできません。 성경의 인물들 랩런트를 보세요. 聖書の人物たちを見てください。 세상에 흔들리지 않아요. この世に揺れ動きます。 환경에 흔들리지 않아요. 環境に揺れます。 다니엘 왕의 말에도 흔들리지 않아요. ダニエルは王の言葉にも揺れます。 사드락 메사 아베노고 세상 말에 흔들리지 シャ 않아요. デラク、メサク、アベテネゴも世の言葉に触れません。 다윗 그 누구의 골리앗 앞에도 흔들리지 않아요. ダビデはゴリアテの前でも揺れません。 요셉 감옥에 가도 흔들리지 않아요. ヨセフは牢屋に入っても揺れません。 흔들리지 않도록 만들어줘야 돼. 揺れることがないように作り上げなければいけません。 이걸 부모님들이요. 신앙의 모범을 보여줘야 되는데 부모들이 흔들려. それが両親たちが信仰の模範にならなければいけないのに、両親たちが揺れ動いてしまう。 부모들 책임 중요합니다. 両親たちの責任も重要です。 내 아이가 아니에요. 私の子供ではありません。 세계 복음하는 아이들이에요. 世界福音化をする 237 5청정직 살릴 아이를 키워야 돼요. 237 5000種族を生かすことができる子供に育て 내 なければいけない 수준에 집어넣고 아이를 키우면 안 된다 이 말. 私の水準に閉じ込めて育ててはいけません。 지금 흐름이 그런 흐름이잖아요. 今流れがそのような流れです。 주일학교 문 닫아놨어요. 私立学校、門をすべて閉じています。 아이들이 교회 안 나와요. 子供たちが教会に来ません。 교회 나와야 재미가 없어. 教会に来てもつまらないから。 예수가 재미있어야 되는데 イエスが楽しくなければいけない。 말씀이 재미있어야 御 되는데 言葉が楽しくなければいけない。 예배가 재미있고 기도가 재미있어야 되는데 礼拝と祈りが楽しくなければいけない。 이런 훈련을 교회에서 못 시키는 そ 거예요. のような訓練を教会ですることができ 그럼 ます。 아이들은 나중에 다 무너지는 거예요. だから子供たちは後に崩れます。 한 애들이라도 둘이도 괜찮아요. 바로 아이들 만들면요. 한 둘이가요. 리드해 가는 거예요. 一人二人だけであっても、その一人二人が正しく立つと、すべてをリードしていきます。 결론을 맺습니다. 結論です。 이 땅에 가장 필요한 것이 뭡니까? この地に最も必要なものは何でしょうか？ 예수 그리스도예요. イエス・キリストです。 정치인들이 알아듣지 못하는 그리스도. 政治家が理解できないキリスト。 정치인들이 못 알아들어요. 政治家は理解できます。 그리스도가 평안을 준다. キリストが安らぎを、 세상을 좋게 만든다. この世をよく変える。 정치인들은 못 알아들어요. 政治家たちは理解できません。 오직 표만 있는 곳에 따라가는 거예요. ただ票があるところに行くだけです。 부자들 자기 배만 부르면 되는 거예요. お金持ちも自分のお腹が満たされるだけでいいのです。 왜 돈이 많은지를 몰라요. なぜお金がたくさんあるのかもしれない。 많은 사람들이 죽어가고 있는데 多くの人が死に向かっていくのに、 불신자들도요. 부자들은요. 몇십억짜리를 세상에 기부합니다. お金持ちであっても何十億を寄付する人もいます。 그죠? 세상을 살리려고 그래요. 世を生かそうとします。
배고픈 사람들을 살리러 기부합니다. 몇 천억씩 기부해요. 飢えてる人を生かすためにも何千億も寄付したりもします。 우리는 영혼을 살려야 돼요. 私たちは魂を生かさなければいけません。 과학자들 科学者たちは 전혀 눈에 보이는 것만 압니다. 目に見えるものだけを知っています。 눈에 보이지 않는 건 알 수도 없어요. 目に見えないものは知ろうともしま 그래서 す。 우리는요 영적인 후대들을 키워서 성공시켜야 돼요. だから私たちは後代たちを霊的に育てて成功させなければいけません。 여러분은 이미 한 시대에 흘러가고 이제 저물어 가고 있어요. 皆さんの時はすでにもう終わりに近づいています。 나의 시간표를 아셔야 돼요. 私の時刻表を知らなければいけません。 여러분과 제 시대는 이미 지나가고 있는 겁니다. 私の時代はもう過ぎ去っています。 지나가고 있는데 여러분이 하나님께서 나에게 주신 천명, 소명, 사명의 뭔가를 빨리 발견하고 그쪽으로요 내 인생을 트셔야 돼요. そのような私に神が与えられた天命、証明、使命が何であるのかを見つけ、そこに方向を合わせなければいけません。 여러분은 잘 안 바뀝니다. 皆さんはあまり変わらないでしょ 그러면 여러분 인생의 시간표를 어디에 쏟아낼 것인가를 여러분 답을 찾으셔야 う。 돼요. 皆さんの残りの人生をどこに注ぐべきなのかを見つけなければいけません。 자, 절기를 지키지 마시고 この日を守るのではなく、 크리스마스 예수 그리스도가 왜 이 땅에 오셨는지 뭘 하시는지 그 내용을 붙드시고 그 언약을 찾고 가셔야 돼요. クリスマスの内容、イエス様がなぜこの世に来られたのか、その内容を持っていかなければいけません。 그래서 좀 늦지만은 인생을 좀 전환하시기 바랍니다. 少し遅くても人生を転換させてください。 아, 금년에 23년도 마지막 금년에 이 크리스마스 때 하나님께서 나에게 인생 전환점을 하시기를 원하구나. 2023年度クリスマスの日、神は私の人生を転換しようとされている。 내 남은 인생을 私の残りの人生を 어디에 투자할 것인가? どこに投資すべきか。 여러분이 인생 전환점 하셔야 돼요. 人生の転換点を作らなければいけません。 크리스마스는요, 다 크리스마스 필요해요, 이 사람들이. 彼らに世の人々にみんなクリスマスが必要です。 일본 땅에 크리스마스가 필요해요. 日本の地にクリスマスが必要です。 교회가 그 흐름 속으로 가야 되는 거예요. 教会がその流れの中に行かなければいけま 거기에 せん。 여러분이 인생이 있어야 돼요. そこに皆さんの人生がなければいけま 여러분 せん。 경제, 皆さんの経 여러분 済、 달란트, 皆さんのタラント、 모든 것이 すべてが 전도, 선교, 伝道と宣教、 5천 종족을 향해 나아갈 때 여러분의 경제도 건강도 인생도 해결받는 거예요. 5000種族に向けていくとき、皆さんの健康も、皆さんの経済も回復されます。 하나님의 아들이 오신 것은 마귀의 일을 멸하기 위해서 오셨다 그랬어요. 神の御子が来られたのは悪魔の技を滅ぼすためである。 그게 크리스마스예요. それがクリスマスです。 일본 땅에 이런 크리스마스가 하나님의 뜻이 이루어지는데 여러분이 쓰임받는 전도자 되시기를 주의 이름으로 축복합니다. 日本の地にこのようなクリスマスが望まれることに用いられる伝道者となることを主の皆で祝福します。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 나의 크리스마스가 되게 하소서. 私のクリスマスとなります。 나의 과거 문제, 현재 문제, 미래 문제 다 끝낸 크리스마스입니다. 私の過去、現在、未来のすべての問題を解決したクリス 이제 マス。 나의 자존심을 찾게 하시고 私の誠の自尊心を見つけ、 내 인생을 어디에 투자할지 분명한 소명을 가지고 신앙생활을 하게 축복해 주옵소서. 私の残りの人生をどこに費やすべきか、誠の証明を見つけることができるよう 우리 にします。 인생이 완전히 오늘 전환점 되는 시간 되게 하옵소서. 今日私の人生の転換点となるように祝福してください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.